పెద్దపల్లి జిల్లా ఎలిగేడు మండలం సుల్తాన్పూర్ గ్రామంలోని నిరుపేద కుటుంబానికి చెందిన కెందె శేఖర్ అనే యువకుడు ఇటీవల జరిగిన రోడ్డు ప్రమాదంలో తీవ్రంగా గాయపడ్డారు. కరీంనగర్లోని అపోలో ఆసుపత్రిలో చేరడంతో వైద్యులు పరీక్షించిన అనంతరం అతడి కుడికాలును తొలగించేశారు. సుల్తానాబాద్ లయన్స్ క్లబ్ స్పందించి శేఖర్ కుటుంబ సభ్యులను పరామర్శించే వైద్య ఖర్చుల కోసం 10,000 రూపాయల ఆర్థిక సహాయాన్ని అతడి తల్లిదండ్రులకు అందజేశారు. ఈ సందర్భంగా క్లబ్ ప్రతినిధులు మాట్లాడుతూ పూర్తిగా కోలుకున్న తర్వాత ప్రమాదంలో కోల్పోయిన కాలు స్థానంలో కృత్రిమ కాలును అమర్చడానికి తమ శాయశక్తులా కృషి చేస్తామని తెలిపారు. ఈ కార్యక్రమంలో క్లబ్ అధ్యక్షులు మాటేటి సంజీవ్ కుమార్, జిల్లా చీఫ్ కోఆర్డినేటర్ వలస నీలయ్య, కోశాధికారి పూసాల సాంబమూర్తి, ఆడపు సదానందం, బాధిత కుటుంబ సభ్యులు, ఆసుపత్రి సిబ్బంది తదితరులు పాల్గొన్నారు.